ก้องสมุทรเปิดตัวอย่างเป็นทางการกับบ้านหลังใหม่ ศิลปินภูไท พร้อมเซ็นสัญญากับวง สวัสดีครับพี่น้อง มื้อนี้บ่าววีพาพี่น้องมาพบกับศิลปินใหม่นะครับ อันนี้น้องต้นกล้า อันนี้น้องก้องนะครับ ก้องสมุทร พี่น้องคงจะรู้จักดีนะครับ ต้นกล้า เพราะว่าผมก็เอาเปิดตัวไปแล้วนะครับ แล้วฟังบี้ใหม่ๆ หมาดๆ วันนี้เลยครับพี่น้อง ใหม่ๆ หมาดๆ ที่ศรีสะเกษเปิดตัวใหม่นะครับ ฝากตัว ก็ฝากน้องก้องด้วยนะครับผมนะฮะ สวัสดีครับ เอ้า ป๊าด มาฮอดแต่เช้าแท้บักหล่า แม่นครับผม ครับ ครับ โอ้ นึกว่ามันสิไปลัดอยู่ศรีสะเกษ ไว้กับตั้งใจมาหาพ่อพี่เลยเด้เนี่ย ครับ ไปนำกันเนาะ มื้ออื่น เนาะ หลงป่าหลงดงมาหา บ่ พ่อ มันทางยากเลยลูก กัน แม่น คนสิมาบ่โทรหาพ่อก่อนเนาะ ครับผม คันมาปุ๊บเนี่ย คันบอกว่าอำเภอคำม่วงเนี่ย บางเทื่อมันสิพาขึ้นภูพานหมดเด้ มันสิบอกไปสกล อยู่สกลก็สิมีอำเภอพานม่วง พานม่วง อันนี้คนมักสิหลง แล้วคันบอกว่าอำเภอคำม่วงเนี่ย บางคนก็สิหลงไปพู้น ออกจากบ้านโพนก็สิเข้าโค้ง คันปักหมุดว่าสำนักงานศิลปินภูไทนี่ มันจะดิ่งมาเลยตรงอาลาดมาจากบ้านโพนนี่ เข้ามานี่เลย แล้วก็สิบ่หลง ก็ออกจากกาฬสินธุ์มา สำนักงานศิลปินภูไทนี่ มันก็สิดิ่งตึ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 งมาตามอันนี้ แต่ว่าคันว่าคำม่วงนี่ มันสิสับสน มันสิมีอำเภอพานม่วงอยู่สกลพร้อม แม่น ป๊าด ออกจากบ้านจักโมงลูก ออกมาตั้งแต่ตอนเที่ยงคืนครับ เที่ยงคืนของวันที่ เที่ยงคืน แม่นประมาณนี้ 9 พ่อเคยไปจีนสระแก้ว เคยไปแบบเนี้ย พ่อไปโรงเกลือ โรงเกลือนี่เนาะ ที่มีเสื้อผ้าอาภรณ์น่ะ แม่นครับ เคยไปตั้งแต่ 20 กว่าปี โอ้ แล่นหลายชั่วโมงเติบ หลายชั่วโมงครับ มาจากสระแก้วมาพี้ก็ 500 500 กิโลเนาะ ครับ ครับ เอานั่งลูก เอาขึ้นมานั่งเครื่องพี้บ้างละมา นั่ง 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 มันยังทำสบาย ครับ ก็ดีแล้วลูก มาก็มาสร้างผลงานซอยกัน ศิลปินภูไทก็ยินดีที่ลูกเต้ามาอยู่นำเนาะ ครับผม เออ แล้วขอบพระคุณ ครับ พ่อวีระพงษ์ด้วยนะครับ ที่ให้ ครับ โอกาส ครับ นะครับผม อยากจะฟังเสียงสดๆ จักหน่อยหนึ่ง คือบ่ทันได้ฟังเสียงสดจักเทื่อแหม เพราะว่าพ่อเคยฟังตั้งแต่พ่อเจ้าไปหาพ่อมื้อนั้นเนาะ ครับ มื้อแต่โดนแล้ว แต่เดือนกุมภา มานี่บ่ทันได้ฟังเสียงสดเลย ไปเบิ่งอยู่โทรศัพท์ เบิ่งอยู่โทรศัพท์ เบิ่งรายการนั่นรายการนี้ รายการนี้รายการนั้น เจ้าไปออกทีวี ไมค์ทองคำ พ่อก็เบิ่งบักหล่า แล้วก็เบิ่งคลิปยามไลฟ์สดก็เบิ่ง ครับ ก็เบิ่ง โอ้ หมอนี่คือเสียงดีแท้ พ่อว่า บ่ทันฟังสดๆ จักเทื่อ เฮาก็บ่ทันมีโอกาส เอาสดๆ ให้พ่อฟัง พ่ออยากฟังอันนั้นแหมล่ะ อันสมหมายน้อยดวงเจริญแหม สมหมายน้อยดวงเจริญแหม เออ อันที่บักหล่าร้องแหม ขอสละรักเนาะ แม่น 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 อันนี้แหละ ขอขมาวันทาไหว้ เทียนกับธูปเป็นสาย ขอบนบานดอกหวานส่ง สาวเอ้ยนาง ให้ดำลงเด้ออยู่ยังสละแล้ว บอกว่าหยัง จุดประทัดดังปังปัง ละจุดประทัดดังปังปัง คือเอิ้นสั่งว่าลาพี่ ละขออยู่ดีมีชัย สละไปคนทางแล้ว ครับผม ป๊าด พี่น้อง ซ้อน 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 ปัดโธ่ นี่มันจะเป็นของแท้ ของแท้ ของแท้ อันนี้เขาเอิ้นว่าของแท้ ครับ คันบ่แม่นของแท้นี่ มันสิมีหม่องตกแกว่ง แกว่งหน้าแกว่งหลัง แม่น เออ อันนั้นเขาเอิ้นว่ายังไม่สมบูรณ์ ก็คันได้แบบนี้ปุ๊บเนี่ย มันก็ เนาะพี่น้องเนาะ ครับ มั่นใจ 100 เปอร์เซ็นต์ ล้านเปอร์เซ็นต์นำผมบ่ ครับ อันนี้คือของแท้ ครับ การันตีเลยว่าประทับตาด้วย เพิ่นที่เพิ่นประกวดมา บัดนี้พอวีมาเบิ่งแล้ว อยากฟังเสียงสดๆ เคยเบิ่งแต่อยู่โทรศัพท์ กะบอกว่าน้องเก่งบ่เก่งคักๆ ล่ะ เบิ่งโทรศัพท์ไปก็ฮู้จักล่ะ แฟนคลับลาวก็หลาย บัดนี้ผมอยากฝากแฟนคลับศิลปินภูไทครับ ที่ยังบ่ทันรู้จักน้องก้อง หรือว่ารู้จักน้องก้องแล้วนะครับ พอน้องก้องมาอยู่ศิลปินภูไทแล้ว เฮานะครับ อย่าถิ่มอย่าปากันเด้นะครับ อุ้มชูเบิ่งแยง บักหล้าสิมาอยู่ศิลปินภูไท แล้วแฟนคลับน้องก้องนะครับ ที่ไปเป็นแฟนคลับตั้งแต่การประกวดมาจับจุดอยู่ตลอด ว่าน้องเฮ็ดหยังแบบใดแบบใด มื้อนี้นะครับ น้องมาอยู่ศิลปินภูไทแล้ว แฟนคลับบอกกันต่อๆ เด้อครับ เฮามีโทรศัพท์มีสื่ออยู่แล้วว่า เพื่อนเฮาที่เคยคุยกันว่า น้องก้องนะครับ มาอยู่ศิลปินภูไทเด้อ บอกให้เพิ่นฮู้ๆ กันซุผู้ซุคนว่าเพื่อขยายความเป็นตัวตนเนาะพี่น้องเนาะ ขยายความเป็นตัวตนน้องก้อง เพื่อให้น้องก้องนี่ก้าวเดินไปด้วยความสง่างาม เอิ้นว่ามาต่อยอดซะครับพี่น้อง น้องถิ่มระยะเวลามาหลายช่วงนะครับ จากนะครับการประกวดเสร็จปุ๊บนะครับ ตอนนั้นเพิ่งดังทั่วโลก แต่ว่าตอนนี้กลับขึ้นมาแล้ว หวนกลับมาสู่วงการแล้ว พี่น้องอย่าลืมรอติดตามให้น้องด้วยนะครับ กำลังใจบักหล้านะครับ ให้บักหล้าก้าวไปด้วยความสง่างาม ขอบคุณครับ ขอบคุณ เหล้าคอตายบ่อายเว้า แนวมักเมียเขา มันโกงเอาในใจ เอาบ่ เอาบ่ สรุป ลานางเอ๋ย ผัวเจ้านี้อ้ายบ่สิขอเขาแม่นปานา โอ้ย คนงาม โอ้ โอ้ โอ้ย น้อง โอ้ นี่ล่ะนะ ขึ้นรถนอนได้เลย ป้าด เราคือเก็บรายละเอียดเลยครับ